ఆంధ్రప్రదేశ్ లో 100 బిల్డింగ్లు కట్టిన ఒక బిల్డర్ నాకు కాల్ చేసి, చిన్న నేను హైదరాబాద్ బాచుపల్లిలో ఒక రెసిడెన్షియల్ అపార్ట్మెంట్ కడదామని ప్లానింగ్ లో ఉన్నా. బట్ నా ల్యాండ్ మొత్తంలో 80% రాకే ఉంది. ఒకసారి సైట్ ని విజిట్ చేసి ప్రైస్ చెప్పు అన్నాడు. ఒక 2 days తర్వాత సైట్ ని విజిట్ చేసినుండే బిల్డర్ వచ్చిండు, ప్రైస్ చెప్పమన్నాడు. నేను సైట్ మొత్తం రివ్యూ చేసి వితౌట్ యూజింగ్ ఎక్స్ప్లోజివ్ మెటీరియల్స్ మాన్యువల్ గానే రాక్ కటింగ్ చేయడానికి 1200 per cubic meter చార్జ్ చేస్తా అని చెప్పిన. అప్పుడు బిల్డర్ నాతో, తమ్ముడు నీకు ఆల్రెడీ చెప్పినా కదా ఆంధ్రాలో 100 బిల్డింగ్లు కట్టినా అని, అక్కడ కూడా ఇట్లనే రాక్ వస్తే 350 per cubic meter కి చేసిండ్రు, అది కూడా మాన్యువల్ గా. నువ్వు నాకు కహానీలు చెప్పకు అని ఎటకారంగా మాట్లాడిండు. నేను నవ్వుతూ బిల్డర్ తో, కాశ్మీర్ లో యాపిల్స్ పండిస్తున్నాం కదా అని హైదరాబాద్ లో పండించలేం కదా అంకుల్ అని చెప్పిన.